아이고 안녕하세요. 예, 예, 아, 예. 안녕하세요. 기다리느라 고생 안녕하세요. 많으셨습니다. 예, 예. 아, 네, 아닙니다. 괜찮습니다. 예, 예, 예. 별거 아니었습니다. 저 일단 자기소개 먼저 하자면, 29살이고요. 저 사실 아이들이 되려고 올라왔다기보다는 좀 와꾸님 보려고 온 거라서, 사실 저는 이 참가자분들의 바닥을 깔아주러 나왔다. 이거 마지막에. 예, 예, 알겠습니다. 예. 예. 확실히 간단하게. 핑이, 네. 네. 그 혹시 복장 직접 만드신 거예요? 네. 아, 알겠습니다. 제가 오늘 예. 부를 노래가 빵이어서요. 맞춰서 만들어. 준비성 좋아요. 준비성 좋아요. 네. 네, 무반주로 깡 있게 부르고 내려가겠습니다. 알겠습니다. 네. 지금 나 되게 부를게요. 무반주로 그냥 가는 거구나. 예. 네. 네네네네네. 뭐야? 단팥을 넣었으면 단팥빵, 크림을 넣었으면 크림빵, 겨울엔 따끈따끈 호빵, 아침엔 동글동글 머닝빵, 가루 밀가루칩, 반죽은 치대고 치대면 부풀어 오르고 오랜 시간 손맛은 우리를 배신하지 않는다. 빵 먹고 빵빵 뱃속이 빵빵, 빵 먹고 빵빵 든든해 빵빵. 가사를 까먹었어요. 죄송해요. 죄송한데 네. 지금 나이가 29살이시라고요? 아니 근데 마지막 그걸로 좋았다. 제 노래는 사실 잘 못 부르고요. 예, 네. 예, 마지막 거 좋았는데. 끼는 빵이 있으시네. 예, 근데 까? 이런 맞아요. 분이 노래까지 잘하면은 그게 이제 완벽한 그쵸, 건데. 안 돼요. 그러면 예. 이런 분이 노래까지 잘하면 예. 어떡할까요? 노래를 하나 더 부를까요? 내려갈까요? 진지한 노래 있나요? 진짜 자기가 온 힘을 다 쏟을 수 있는 진지한 노래. 근데 지금 떨려서 제가 잘할 수 있을지 모르겠는데. 예, 예. 지금 너무 유나의 잘하고 계세요. 되게 기다리다를 좋은데. 그것도 부르려고 갖고 오긴 했거든요. 그거 고음 치는 건가요? 사실 제가 지금 새벽이어서 고음은 안 되고요. 적당히 올라가는 오케이, 노래로다가. 오케이, 오케이, 네. 오케이. 네네네네. 오케이 스타트. 세션 부탁할게요. 그래. 율동까지 하느라 힘쓰셨을 와, 거야. 잠깐만. 세션 뭐 바로 나오는데? 가사 봐야 되는 것 같은데. 가족 어떻게 이렇게 아플 수 있죠? 한번 누구도 이처럼 원한 적 없죠. 그립다고 1000번쯤 말해보면 닿을까요? 물어보고 냈으면 그댄 내 맘 알까요? 그 이름 한 번쯤 자, 이거해볼까요? 스탑은. 자, 지금 잘 보니까 핑이 220이야. 네, 맞아요. 핑이 그래요. 핑이 안 좋으셔가지고. 네. 빵핑 잘 봤습니다. 그 대신에 그러니까 저는 예. 그 캐릭터를 너무 재밌게 봤거든요. 네. 그렇죠. 근데 예. 귀여우셔가지고 예. 그 복장도 그렇고 준비해 오신 것도 그렇고 그렇죠. 마지막 일단 끼가 있으세요 일단. 저는 그래서 아이고. 이제 캐릭터만 놓고 보면은 음. 저는 합격을 드리도록 하겠습니다. 아이고 세상에. 아이고. 아유 감사합니다. 호감이야. 지금 카페랑 프리랜서 일을 하신다고 하시잖아요. 네네네. 그래서 풀트를 먼저 하시기보다는 마이크랑 오인패를 먼저 구하셔서 그런 거 관련으로 조금 해보실 생각은 있으신가요? 네, 그럼요. 시켜주시다면은, 근데 말은 그렇게, 제가 네. 과연 될 수 있을까요? 지금 자기도 당황했어. 지금 이거 하나 하고 쉬러 갈 생각이었던 거야. 지금 이거 슈퍼패스 쓰면 안 될 것 같아. 그건 아니고, 그게 뭐냐. 아니, 사실 붙으려고 나왔다기보다는, 제가, 근데 막상, 말 들으니까 또 고민이 되네요. 근데 지금 이게 보니까 준비하신 것부터 해가지고 꽤나 열심히 준비하신 것 같아서 아이고를 근데 아이돌 이거 끝까지 갈 수 있는 열정이 지금 살짝 부족해 보이는데 제가 봤을 때는 네. 오늘을 위한 열정은 좋아. 근데 내일을 위한 열정이 안 보여. 맞습니다. 저 사실 오늘을 위한 열정이어가지고, 예. 저를 올려주시기보다는 다른 참가자분들을 올려주시는 게.
인성까지 됐네 이거. 아 이거 네. 서비스 왠지 나올 것 같아. 아닙니다. 아니 괜찮습니다. 괜찮습니다. 아 근데 아유. 너무 좋았어요. 마지막으로 너무 좋았습니다. 네, 진짜 재밌게 잘 그런가요? 봤어요. 좋았어요. 아 감사합니다. 아, 재밌게 잘 감사합니다. 봤습니다. 예. 아 감사합니다. 감사합니다. 안녕히 예.